재채기 할 때 눈 감는 거 안 감으면 눈알 튀어나온다. 이거 진짜일까요? 사람들은 재채기 할 때 무의식적으로 눈을 감습니다. 그래서 눈 안 감으면 큰일 나는 줄 아는 분들 많죠? 근데 실제로는 눈 뜬 채로 재채기해도 괜찮습니다. 눈이 튀어나오지 않는 이유? 눈알은 근육과 신경 그리고 안화 구조로 단단히 고정돼 있어서 기압으로 튀어나올 수가 없어요. 눈을 감는 건 단지 신체의 반사적 반응일 뿐 기침할 때 입 막는 것처럼 무의식적 보호작용에 가깝습니다. 결론? 눈 감는 게 맞지만 눈알은 안 튀어나갑니다. 과학적으로 안심하세요. 재밌으셨다면 구독과 좋아요 한 입만 부탁드려요.